नमस्कार आपुनि चाय आछे बिग ब्रेकिंग मय जयंत माधव गोस्वामी राज्यत समनागरिक संहिता आरु बहुविवाह प्रतिरोधी आईन बलबत जोजा सरकारर दुइखन आईनक लय गुरुत्वपूर्ण मन्तव्य मुख्यमंत्री डॉ हिमंत विश्व शर्मार दुइखन विधेयकक लय केबिनेटत अब्याहत आछे आलोचना दुइखनके ভাল আইন বুলি অভিহিত করে মুখ্যমন্ত্রী উত্তরাখণ্ডর আহিত রাজ্যত বলবৎ হব সমনাগরিক সংহিতা চমুকৈ ইউসিসি ইতিমধ্যে 10 ফেব্রুয়ারীর কেবিনেট বৈঠকতো এই সন্দৰ্ভত লোৱা হৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু সেই মৰ্মে এতিয়া এই দুইখন আইন বলবৎ যোজা চৰকাৰৰ দুইখন আইনক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শর্মাই দুইখন বিধেয়কক লৈ কেবিনেটত অব্যাহত আছে আলোচনা দুইখনকে ভাল আইন বুলি অভিহিত কৰে মুখ্যমন্ত্ৰী উত্তৰাখণ্ডৰ আহিত ৰাজ্যত বলবৎ হ'ব সমনাগৰিক সংহিতা চমুকৈ ইউসিসি Assam cabinet has discussed both UCC and polygamy bill, but we were following polygamy. Uttarakhand has passed UCC. So we are now working on aligning both so that we can prepare a robust legislation. We are working on that. But meanwhile, Assam cabinet has passed a very important legislation in last cabinet prohibiting healing. Healing is a very, very dicey subject which is used to convert tribal people. So this bill we are going to pilot because we believe that religious status quo is very, very important. Whoever is Muslim, let them be Muslim. Whoever being Christian, let them be Christian. Whoever is Hindu, let them be Hindu. So that a proper balance can be achieved in our state. So we want to curb evangelism in Assam. So in that direction, the banning of healing, the act which we have passed in the last cabinet, will be a very, very important milestone. Bill and the UCC. How we are going to bring about that? Our expert committee will now see it. Because Assam was working on polygamy. UCC became a new thing. Now, UCC is only banning polygamy, making it a civil offense. But we were thinking of making polygamy a criminal offense. So now, country need a uniform policy. So we are going to align this. And for that, I'll have a round of discussion with my central leadership also, that which direction we should go. আৰু কিছু সময়ৰ পাছতে দুদিনীয়া ভ্ৰমণসূচীৰে সংযুক্ত আৰব আমিৰ শ্বাহী অভিমুখে উৰা মাৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰী মোদীয়ে আবু ধাবিত উদ্বোধন কৰিব প্ৰথমটো হিন্দু মন্দিৰ এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰী মোদীয়ে UAEৰ ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদ আল ন্যাহানৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক সুদৃঢ় কৰাত গুৰুত্ব আৰোপ কৰা হ'ব এই বৈঠকত আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভতো দুই ৰাষ্ট্ৰপ্ৰধানে আলোচনাত মিলিত হ'ব এই বৈঠকৰ পিছতে প্ৰধানমন্ত্ৰীয়ে আৰবৰ উপৰাষ্ট্ৰপতি আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতেও বৈঠকত মিলিত হ'ব ইয়াৰ পিছত কাৰ্যসূচী মৰ্মে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ডুবাইত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড গভৰ্ণমেণ্ট ছামিট 2024ত সন্মানীয় অতিথিৰূপে অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী মোদীৰ হ'ব এইটো সপ্তমবাৰৰ আৰব ভ্ৰমণ আৰু কেইটামান মুহূৰ্তৰ পাছতে দুদিনীয়া ভ্ৰমণসূচীৰে UAE অভিমুখে উৰা মাৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আমি জনাইছো এই ভ্ৰমণসূচীত কেইবাটাও কাৰ্যসূচীতে অংশগ্ৰহণ কৰিব অন্যতম এটা কাৰ্যসূচী হৈছে আবু ধাবিত মোদীয়ে প্ৰথমটো হিন্দু মন্দিৰ উদ্বোধন কৰিব এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰী মোদীয়ে ইউনাইটেড আৰব এমিৰেটছৰ ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদ আল ন্যাহানৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক সুদৃঢ় কৰাত গুৰুত্ব আৰোপ কৰা হ'ব এই বৈঠকত আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভত দুই ৰাষ্ট্ৰপ্ৰধানে আলোচনাত মিলিত হ'ব এই বৈঠকৰ পিছতে প্ৰধানমন্ত্ৰীয়ে আৰবৰ উপৰাষ্ট্ৰপতি আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতেও বৈঠকত মিলিত হ'ব ইয়াৰ পিছৰ কাৰ্যসূচী মৰ্মে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ডুবাইত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড গভৰ্ণমেণ্ট ছামিট 2024ত সন্মানীয় অতিথিৰূপে অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী মোদীৰ হ'ব এয়া সপ্তমবাৰৰ আৰব ভ্ৰমণ
দুদিনীয়া ভ্রমণসূচীত আবুধাবিত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে মুকলি করব প্রথমটো হিন্দু মন্দির। আবুধাবিত 27 একর ভূমিত নির্মাণ করা হয়েছে বাপস মন্দির। মুকলির পূর্বে সজাই পড়াই তোলা হয়েছে আবুধাবির প্রথমটো হিন্দু মন্দির। আবুধাবিত হিন্দু মন্দির নির্মাণের বাবে 27 একর ভূমি দান করেছিল ইউনাইটেড আরব এমিরেটসর নেতৃত্বয়। আর এই হিন্দু মন্দির সন্দর্ভত বহুজনে মনোভাব ব্যক্ত করেছে। বলিউডের জনপ্রিয় কণ্ঠশিল্পী সোনু নিগমে মনোভাব ব্যক্ত করেছে এই হিন্দু মন্দির সন্দর্ভত। আগবঢ়াম তেওঁর মন্তব্য। এইটো মন্দির মন্দির সে বহুত ইসকা স্থান মে তো আর ভি কহুঙ্গা কিউকি ইয়ে এক সর্বধর্ম সমাগম কা এক বন চুকা হ্যায় আর ইয়ে ইতনা অদ্বিতীয় হ্যায় इसके सामने कुछ शब्द कहने के लिए है भी नहीं। हमारा सौभाग्य अच्छा है कि हम यहाँ पर इसके दर्शन अभी कर पाए हैं। सारी दुनिया इसको करने वाली है दर्शन परसों के बाद में। प्रधानमंत्री भी आ रहे हैं। जी हाँ, बहुत बहुत खुशी की बात है। प्रधानमंत्री के सद्भावना से उनके जो गुडविल है उसकी वजह से सब यहाँ पर हो पा रहा है। बहुत खुशी की बात है। और मोदी उद्बोधन करिबलगिया आबुधाबीर प्रथम तो हिंदू मंदिर पर आमी आगबढ़ाम अमर सांबादिक अमन चोपड़ार एक विशेष रिपोर्ट। अविश्वसनीय, अकल्पनीय, अद्वितीय। मैं फ्रेम से हट जाऊंगा क्योंकि आप न्यूज 18 इंडिया पर पहली बार संभवतः दर्शन करने जा रहे हैं। ये वो अबू धाबी का मंदिर है जिसका उद्घाटन प्रधानमंत्री 14 फरवरी को करने जा रहे हैं। अब से कुछ दिनों बाद, कुछ घंटों बाद ये वो भव्य मंदिर है। इसमें आप ध्यान से देखेंगे तो आपको 7 शिखर नजर आएंगे। आप गिनिए, आप गिनिए, ये एक्सक्लूसिव है जिसमें आप देख पाए 7 शिखर है। 7 शिखर का मतलब आप समझिए, इसमें भगवान राम का मंदिर होगा, इसमें महादेव का मंदिर होगा, इसमें कृष्ण राधा जी का मंदिर होगा, भगवान अयप्पा का मंदिर होगा, भगवान जगन्नाथ, तिरुपति बालाजी और श्री अक्षर पुरुषोत्तम महाराज। मतलब इसमें जो बताया गया है कि जो सनातन सूत्र में पूरा देश बंधा है उसमें उत्तर से पूरब और पश्चिम से दक्षिण तक, इसमें भगवान अयप्पा का भी मंदिर है पीछे जो आप देख रहे हैं। ये वो अबू धाबी का मंदिर है। और मैं एक बार, ये जो पूरा आप जो मार्ग देख रहे हैं, ये मार्ग जो है वो ऊपर की तरफ जाता है। इसमें मैं कहूंगा कैमरामैन प्रदीप को, अगर क्योंकि ये तस्वीरें अभी संभवतः पहली बार आप देख रहे होंगे किसी न्यूज चैनल पर, जो यहां पर जो मुझे जानकारी दी है, ये जो पूरा मार्ग है, अच्छा कैमरामैन प्रदीप को कहूंगा अगर उस तरफ हम दिखाएं पीछे की तरफ, ये इसको डिवाइन आई कहा जा रहा है। डिवाइन आई, आप क्या नाम है आपका? बीएपीएस बैप्स है? हाँ, मेरा नाम कीर्तन सिंह जाडेजा है। अच्छा कीर्तन जी, बताइए ये बैप्स आई जो है इसका क्या मतलब है और ये इसका औचित्य और इसकी प्रासंगिकता क्या है? बेसिकली वी आर सेलिब्रेटिंग द फेस्टिवल ऑफ हारमनी। ये एक संवादिता का उत्सव है, इसलिए यहाँ पे जो आप सामने देख रहे हैं वो है, वहां से 3 नदियां बहती है, गंगा, यमुना और सरस्वती, और वो मंदिर के साथ ही जाती है। ये जो बीच में है वो है द डिवाइन आई। उसका मतलब यह है कि जब आप इस आई के उस पार जाओगे और वहां से देखोगे तब आपको मंदिर दिखाई देगा। आइए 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 दिखाएंगे, आइए आपको दिखाएंगे जो बताया जा रहा है। एक मिनट रुकिए प्रदीप, ये देखिए गंगा, यमुना और सरस्वती। मंदिर में जब आप एंट्री लेंगे यहां पर, इसमें गंगा जी हैं, सरस्वती हैं और यमुना जी हैं। और यही गंगा और यमुना बताया गया कि ये पानी विशेष तौर पर लाया गया वहां से। जी हाँ, ये पानी वहीं से ही लाया गया है और फिर यहाँ पे मिश्रित किया गया है। ये पानी यहां पर मिश्रित किया गया, देखिए मैं एंट्री आपको दिखा रहा हूं। इसके बाद ये डिवाइन आई, ये जिसका जिक्र किया जा रहा है, इस आई के मतलब इस आंख से आप देखेंगे तो भव्य मंदिर, कैमरामैन प्रदीप आपको दिखाएंगे। इसका क्या मकसद है? दिस इज अ डिवाइन आई। यहां से आप देखोगे तो आपको हारमनी यानी कि संवादिता की भावना से पूरा मंदिर दिखाई पड़ेगा, यही उसका मकसद है जी। और इसमें 7 शिखर है मंदिर में? जी हाँ, इस मंदिर में 7 शिखर है, जिसमें मध्य खंड में श्री अक्षर पुरुषोत्तम महाराज है, एक खंड में राधा कृष्ण जी है, एक खंड में शिव परिवार है, एक खंड में राम परिवार है, और साथ ही साथ जगन्नाथ जी भी है, अयप्पा जी है। ऐसे हमारे जो 7 है अवतार है जो हमारे, उनको स्थापित आने वाले दिनों में यहाँ पे किया जाएगा। अच्छा एक और चीज देखिए जिसका बार बार जिक्र किया जा रहा है कि सामाजिक सद्भाव और सामाजिक समरसता का सबसे बड़ा प्रतीक, बिल्कुल ये पीछे अगर आप देखेंगे, कैमरामैन प्रदीप को कहूंगा एक बार फिर से दिखाए, ये लग रहा है जैसे अयोध्या में आ गए हैं। मतलब लग ही नहीं रहा कि आप अबू धाबी में हैं, आप किसी मुस्लिम देश में हैं, आपको लगेगा जैसे आप अयोध्या में आ गए हैं, अयोध्या जैसी एकदम फील यहां पर। अच्छा ये घंटियां लगाई गई हैं, बताया गया 96 घंटियां हैं यहां पर, 96
96 घंटियां और गौमुख लगाए गए दोनों तरफ अगर आप देखेंगे। खबर धरा अब्याहत रखीम समय वाणिज्यिक विरती। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। সমাজ জীবন প্রথমবার তালা খুলি রাতে হাসপাতালত মৃত্যু ঘটা 90% লোকেই পাপী কংগ্রেসী। ধর্ম আর সম্প্রদায়ক লৈ জনসভাত উচটনি দি আজমলে উগাড়িছে সাম্প্রদায়িকতার বিষবাস্প। সবচেয়ে ডর বিজেপি রাজীব গান্ধী নরসিংহ রাও সেকেন্ড বিজেপি তখন বই চমাচা টেলিভিশন দেখিছে আর বাপরি বলছে ভাঙ্গা হয়েছে তখন প্রাইম মিনিস্টার এটা অর্ডার দিয়া নাই আর্মি দিয়া নাই কোনো প্রটেকশন বাপরি মজা দিয়া নাই এই কারণে আমি কইছো দুঃখে মানে কই আছো বোলে রাহুল গান্ধী রাজীব গান্ধী আর নরসিংহ রাও ইয়কল বিজেপির এ টিম আছে। আজমলৰ সাম্প্ৰদায়িক নিৰ্বাচনী প্ৰচাৰ অব্যাহত থকাৰ মাজতে দেওবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজমলৰ বিৰুদ্ধে কৰিলে কটু সমালোচনা। নাৰীক সন্মান কৰিব নজনা, নাৰীক ভোগ্য পণ্য সামগ্ৰী হিচাপে বিবেচনা কৰা আজমলক শংকৰ সংঘৰ দৰে পবিত্ৰ অনুষ্ঠানৰ পৰা আঁতৰ কৰি ৰাখিবলৈ মুখ্যমন্ত্ৰীয়ে জনালে আহ্বান। এতিয়া মই এটা মনৰ কথা কম, বাপ বন্ধুসকলে মোক বেয়া পাব নালাগে। মই যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী হৈছো, শিক্ষামন্ত্রী হৈছো, অসম সরকারৰ পৰা শ্রীমন্ত শঙ্করদেব সংঘলৈ আমি যিমান পাৰো সহায় আৰু সহযোগিতা আগবঢ়াইছো। কেতিয়াবা সরকারী নিয়ম ভঙ্গ কৰিও এই জাতীয় অনুষ্ঠানটো গঢ়ি তোলাৰ বাবে আমি আমাৰ অবদান আগবঢ়াইছো। কিন্তু কেতিয়াবা কেতিয়াবা দুই এটা শাখাই যেতিয়া সংঘৰ মঞ্চলৈ বদরুদ্দিন আজমলৰ দৰে ব্যক্তিক নিমন্ত্রণ কৰে, মই গোটেই ৰাতি শুব নোৱাৰো, মোৰ অন্তৰ কান্দি উঠে। যিজন ব্যক্তিয়ে নারী সমাজক ভোগৰ পণ্য বুলি গণ্য কৰে, যিজন ব্যক্তিয়ে নারী সমাজক বোরখাত থাকিব লাগে বুলি গণ্য কৰে, যিজন ব্যক্তিয়ে নারী সমাজক সন্তান জন্ম দিয়ার এক মেশিন বুলি গণ্য করে, তেনে ব্যক্তি মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আদর্শর লগত কেতিয়াও একত্রিত নহয়, আর তেনে ব্যক্তিক সংঘর এই পবিত্র মজিয়ালৈ আমি কোনেও মাতি আনিব নালাগে। মই এই আজির এই অধিবেশনত সকলো বাপ বান্ধবলৈ হাত জুড়ি এইখার মই বিনতি করছো, মোক কোনো বেয়া পাব নালাগে, মই সিধা কথা কই দিও, কেতিয়াবা মোক দুই এজনে তার কারণে বেয়াও পায়, কিন্তু তথাপিতো মই ভাবু যে শ্রীমন্ত শঙ্করদেব সংঘর এজন বহুদিনিয়া অনুরাগী হিসাবে এইখিনি কথা যদি মই নকও আর মই যদি কোনোবাই বেয়া পাব বলে এই কথা কেখার নকও, মোৰ ৰাতি টোপনি নাহিব, সেই কারণে মই এই কথাখাৰ কৈ যোৱাটো উচিত বুলি অনুভৱ কৰিছো। উল্লেখযোগ্য, শ্রীমন্ত শঙ্করদেব সংঘৰ মঞ্চত পূৰ্বে আজমলক স্থান দিয়াক লৈ সৃষ্টি হৈছিল অন্য এক তীব্র বিতৰ্কৰ। মানকাছাৰৰ পৰা শাহজাহান আলীৰ সহযোগত, ৰঙিয়াৰ পৰা ইনামুল ইসলামৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। যৌনৰ নিৰ্যাতনৰ পৰা ৰেহাই দি পদ এৰিব লগা হ'ল হাংগেৰীৰ ৰাষ্ট্ৰপতিয়ে। কৃষক বিদ্ৰোহ 2.0। দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত দ্বিতীয়বাৰৰ বাবে দিল্লী কঁপাইছে কৃষক বিদ্ৰোহে। মূলত পাঞ্জাব, হাৰিয়ানা আৰু উত্তৰ প্ৰদেশৰ কৃষকৰ 2 শতাধিক সংগঠনৰ হাজাৰ হাজাৰ কৃষকে বাট বুলিছে দিল্লীলৈ।
আজি বিদ্রোহী কৃষকর দিল্লী চলো প্রতিবাদী কার্যসূচী। লক্ষণীয়ভাবে দিল্লী চলো কার্যসূচীর পূর্বে সোমবারে অর্থাৎ 12 ফেব্রুয়ারীত কেন্দ্রীয় মন্ত্রীর সুতরাং বিদ্রোহী কৃষক নেতৃত্ব করা আলোচনাত নোলাল কোনো সমাধান সূত্র। আলোচনাত ন্যূনতম সমর্থন মূল্য নিশ্চিতি লাভ নকরিলে বিদ্রোহী কৃষকসকলে, আর তার পিছতে পূর্বে ঘোষণা করা মর্মে দিল্লী কপাবলে আগবাড়িছে প্রতিবাদী কৃষক। ইপিনে প্রতিবাদী কৃষকক রুধিবলে যুদ্ধকালীন তৎপরতা গ্রহণ করেছে দিল্লী আরক্ষী। 2020-21 সনের কৃষক প্রতিবাদীর সময়ত দিল্লীত কৃষকসকলক প্রবেশ করবলে দিয়া হয়েছিল, কিন্তু এইবার প্রতিবাদকারীক রুধিবলে সম্পূর্ণ সষ্টম দিল্লী আরক্ষী। দিল্লীত কৃষকসকলে প্রবেশ করব নোৱাৰাকৈ দিল্লীর সকলো প্রবেশ পথ বন্ধ করে দিয়া হয়েছে। সকলো পথতে গড়ি তোলা হয়েছে অবৈধ নিরাপত্তা বেষ্টনী। প্রতিটি পথতে বেরিকেড গড়ি তোলা হয়েছে যাতে কোনো প্রকারে দিল্লীত প্রবেশ করব নোৱাৰে। সমগ্র দিল্লীত নিরাপত্তা বেষ্টনী গড়ি হাই এলার্ট জারি করা হয়েছে। প্রতিবাদী কৃষকে দিল্লীত প্রবেশ করব নোৱাৰাকৈ দিল্লী সংযোগী বহুকেইটা পথত গজাল পুতি পথ বন্ধ করা হয়েছে। সেয়ে পূর্বেই পঞ্জাব হরিয়ানার ভিন্ন প্রান্তত সান্ধ্য আইন জারি করে কৃষকসকলক দিল্লী অভিমুখী যাত্রাত বাধা প্রদান করা হয়েছে, কিন্তু সকল প্রত্যাহ্বান নেওচি দিল্লী অভিমুখে আগবাড়িছে হাজার হাজার বিদ্রোহী কৃষক। বিদ্রোহী কৃষকে 13 ফেব্রুয়ারীত দিল্লী চলো প্রতিবাদী কার্যসূচী গ্রহণ করার লগতে 16 ফেব্রুয়ারীত প্রতিবাদী কৃষকে ভারত বন্ধরও আহ্বান জানাইছে। এনেদরে ট্রাকে ট্রাকে ট্রেক্টরে ট্রেক্টরে হাজার হাজার কৃষক ওলাই আহিছে রাজধানী দিল্লীলৈ প্রতিবাদ সাব্যস্ত করিবৰ বাবে। আকৌ এবাৰ দিল্লীকে ধৰি সমগ্র দেশ কপাবলৈ সাজু হৈছে প্রতিবাদী কৃষকসকল। ন্যূনতম সমর্থিত মূল্যর বিচারি এনেদরে প্রতিবাদী কার্যসূচী রূপায়ণ করা হৈছে, আর এই কৃষকসকলক বাধা প্রদান করার উদ্দেশ্যে দিল্লীর প্রতিটি প্রবেশ পথত বৃহৎ বেরিকেড স্থাপন করা হৈছে। কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে। নিরাপত্তার অভিজ্ঞ দুর্গ এয়া আমি দিল্লির পৰা পোনপটীয়া সম্প্রচারত আপনার দেখুৱাইছো। কেইবাটাও গুরুত্বপূর্ণ পথেৰে যাতায়াত বন্ধ করে তোলা হয়েছে, আনকি গজাল পুতি থোৱা হয়েছে। বহু পথত গজাল পুতি কৃষক বিদ্রোহ দমন করার চেষ্টা চলোৱা হয়েছে, কিন্তু নাসুরবান্দা প্রতিবাদী কৃষক সকল প্রত্যাহ্বান নেওচি দিল্লী অভিমুখী রওনা হয়েছে হাজার হাজার প্রতিবাদী কৃষক। 2020-21 বর্ষটো প্রতিবাদেরে উত্তাল করেছিল সমগ্র দেশ দিল্লী, আর কৃষকর প্রতিবাদত হেও মানিয়ে বহু বিতর্কিত আইন প্রত্যাহার করবলে বাধ্য হয়েছিল সরকার। আকৌ এবার এনেদরে দিল্লী কপাবলে সাজু হয়েছে প্রতিবাদী কৃষক। আর বিভিন্ন জনের প্রতিক্রিয়া আছে, আমি সেই প্রতিক্রিয়া সমূহ আগবাম। রেডি হ্যাঁ, মিটিং চল রই হ্যাঁ, जो रात को अपना मीटिंग करके हमारे आगू साहबान आए ने, वो अपनी अपनी पार्टी को सभी मीटिंगें लगा रहे हैं। फिर डिस्ट्रिक्ट वाइज सारा कुछ तैयारी के लिए जड़ा हो पूरा प्रबंध जो कर रहे हैं। जल पानी सभी लोगों ने छक लिया है, प्रसादे छक लिए हैं। शाम तक के लिए इनको खाने पीने के लिए कोई ज़रूरत नहीं है, तो बिल्कुल तैयार हैं। तो इतना ज़्यादा जोश है कि एक दूसरे के आगे निकलने के लिए तैयार हो बैठे हैं। परंतु ये संगठन है, संगठन को अपना विधान के मुताबिक चलना पड़ता है। सभी को लाइन अप करके रखा है, कुछ आदमी को पीछे रिजर्व में मंडी में रखा है, क्योंकि नहीं तो बहुत बड़ी लाइन लग जानी है, तो रोड पे फिर बड़ा मुश्किल का सामना करना पड़ेगा। हम नहीं चाहते कि हमारी वजह से कोई ट्रैफिक को परेशानी होए, कोई आम जनता को परेशानी हो, क्योंकि हम लोगों ने इस जनता का जो है साथ लेना है। सरकार जो है परेशान करने के चक्कर में है, हमारी तरफ से लोगों को कोई परेशान करना ना होए, इसके लिए हम एक साइड में जो लंबी लाइनें लगा कर रखी हैं, पूरी तैयार करके रखी हुई हैं। हाँ नहीं, एजिटेशन तो बहुत लंबा चलेगा, एजिटेशन तो लंबा चलेगा कि 6-6 महीने का राशन पानी सभी गाड़ियों में है, और ऐसे प्रबंध किए गए हैं जो पहले हमने अभी तक गुप्त रखे गए कि हर गाँव का जो है दो दो ट्राली चार चार ट्राली है, उसमें राशन पानी हर गाँव का अलग अलग है, चूल्हा चौंका उसका गैस सिलेंडर बालन सब को जो है तवा प्रात अलग अलग लेकर के आए हैं। जितना भी देरी सरकार चलाना चाहती है ये उतना देरी आंदोलन चलेगा, भी ये सरकार के पाले में है। किय द्वितीय बार दिल्ली चलो प्रतिवादी कार्यसूची ग्रहण करिसे कृषक सकले, कृषक सकलर दाबी की প্রতিবাদী কৃষকে সরকারের উপর ন্যূনতম সমর্থন মূল্য নিশ্চিতির দাবি জানাইছে। লগতে প্রতিবাদী কৃষকে বিচারিছে কৃষক পেনশন আর শস্য বিমা। আনহাতে 2020-র প্রতিবাদত গোচর পঞ্জীয়ন হওয়া কৃষকর গোচর খারিজরো দাবি জানাইছে প্রতিবাদী কৃষকে।
একে সময়তে প্রতিবাদী কৃষকে স্বামীনাথন আয়োগের পরামর্শ প্রয়োগে উত্তর প্রদেশের খেরির হিংসাত্মক ঘটনার ভুক্তভোগীক ন্যায়ের দাবিও জানাইছে। কৃষক বিদ্রোহের নেতৃত্ব কোন আছে? কৃষক বিদ্রোহের নেতৃত্ব আছে সম্মিলিত কিষাণ মোর্চা। কিষাণ মজদুর মোর্চায়ও আছে কৃষক বিদ্রোহের নেতৃত্ব। প্রতিবাদত 200 অধিক কৃষক সংঘর সমর্থন। আগবাইছে এই প্রতিবাদী কার্যসূচী আর তাকে চাই দিল্লী এই মুহূর্ত অভেদ্য দুর্গত পরিণত হয়েছে নিরাপত্তার। প্রতিটি রাজপথতে এনেদরে নিরাপত্তারক্ষী মোতায়েন করা হয়েছে, বেরিকেড স্থাপন করা হয়েছে। দেখাইছো আমি এই সময় ট্রেক্টর, এই সময় ট্রাক, ট্রাকে ট্রাকে, ট্রেক্টরে ট্রেক্টরে হাজার হাজার কৃষক এনেদরে দিল্লী অভিমুখে রওনা হওয়া পরিলক্ষিত হয়েছে। কিন্তু প্রতিটি পথেই বেরিকেডে এই মুহূর্ত বন্ধ করে থাকা হয়েছে। और जो आम जन है, जो आप देख रहे हो ट्रैफिक प्रॉपर जा रही है, इनको कम से कम असुविधा हो, इसी के चलते हमने बहुत पुलिस फोर्स भी लगाई है, टेक्नोलॉजी का भी यूज कर रहे हैं और जो है इंटेलिजेंस भी माउंट की हुई है। सबके चलते हमारा यही एम है कि शांति व्यवस्था कायम रहे। देखिए, जो हमारा बड़ा ग्रेडेड रिस्पांस होता है, आपने देखा होगा जगह जगह बड़े बड़े लाउड हेलर्स लगे हैं। हम बात करेंगे, शांति व्यवस्था से बात करने की हमें पूरी कोशिश है कि ये हम इसको निपट लें। देखिए, अलग अलग जगह पर बैरिकेड्स और जो हमारे अलग अलग ब्लॉकेट्स हैं वो लगाए गए हैं। हमें पूरी उम्मीद है कि ये हम बड़े सक्षम है कि इसको रोक लें। নিরাপত্তারক্ষীর ভাষ্য আমি আগবালো। আরক্ষী নিরাপত্তারক্ষী সষ্টম হয়ে আছে, যে কোনো প্রকারে প্রতিবাদ রোধ করা হব সেই সংকল্পের আরক্ষী নিরাপত্তারক্ষী সষ্টম। আর তার লগে প্রতিবাদী কৃষক সকল নাচুরবান্দা, যে কোনো প্রকারে যে কোনো প্রত্যাহ্বান নেওচি দিল্লীত উপস্থিত হব, দিল্লীত প্রতিবাদী কার্যসূচী রূপায়ণ করব। 24-এর সাধারণ নির্বাচনের পূর্বে কৃষক বিদ্রোহে পুনর্বার কপাবলে সাজু হয়েছে দিল্লী। কেইবাটাও দাবি আছে, আমি দাবি সমূহ ইতিমধ্যে উল্লেখ করেছো। কেইবাটাও দাবির সমর্থনত কৃষকসকলে এই প্রতিবাদী কার্যসূচী রূপায়ণ করেছে, যে প্রতিবাদী কার্যসূচীল প্রায় 200টাক কৃষক সংঘয় সমর্থন আগবাইছে। কৃষক বিদ্রোহ নেতৃত্বত আছে সম্মিলিত কিষাণ মোর্চা। কিষাণ মজদুর মোর্চায়ও সমর্থন আগবাইছে এই বিদ্রোহল, 200ও অধিক কৃষক সংঘয় সমর্থন আগবাইছে এই প্রতিবাদী কার্যসূচীল। বহুকেটার দাবি আছে কৃষকসকলের। প্রতিবাদী কৃষকে সরকারের ন্যূনতম সমর্থন মূল্যের নিশ্চিতির দাবি জানাইছে। প্রতিবাদী কৃষকে বিচারিছে কৃষক পেনশন আর শস্য বীমা। 2020-এর প্রতিবাদত গোচর পঞ্জীয়ন হওয়া কৃষকের গোচর খারিজ করার দাবি জানাইছে। একে সময়তে প্রতিবাদী কৃষকে স্বামীনাথন আয়োগের পরামর্শ প্রয়োগে উত্তর প্রদেশের খেরির হিংসাত্মক ঘটনার ভুক্তভোগীক ন্যায়ের দাবিও জানাইছে। আমি খবরের ধারা অব্যাহত রাখিম। লো আনীতি বাণিজ্যিক বিরতি।